హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను బ్రెడ్ హల్వా తయారు చేస్తున్నానండి. చాలా బాగుంటుంది. దీనికి ముందుగా 7 బ్రెడ్ స్లైసెస్ తీసుకుని ఇలాగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని పెట్టుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకుని దీనిలో 1 టేబుల్ స్పూన్ నెయ్యి వేసుకోవాలండి. నెయ్యి కొంచెం మరిగాక 20 జీడిపప్పులు తీసుకుని ఇందులో వేసుకోవాలి. చిన్న మంట మీద దోరగా వేయించుకోవాలి. ఇలా వేయించుకుని మిక్సీ జార్లో వేసుకుని కొంచెం పాలు వేసుకోవాలండి. 2 బ్రెడ్ ముక్కలు ఇందులో వేసుకుని మెత్తటి పేస్ట్ లాగా గ్రైండ్ చేసుకుని పెట్టుకోవాలి. ఇప్పుడు అదే ప్యాన్లో 1 టేబుల్ స్పూన్ నెయ్యి వేసుకోవాలి. ఈ బ్రెడ్ ముక్కలన్నీ కూడా ఇందులో వేయించుకోవాలండి. చిన్న మంట మీద మాడకుండా ఎర్రగా వేయించుకోవాలి. చిన్న మంట మీద వేయించుకోవాలండి. ఎర్రగా వేగేదాకా ఉంచాలి. ఇప్పుడు వేగినాయి కదండి. ఇప్పుడు వేరే ప్లేట్లోకి తీసుకుని పెట్టుకోవాలి. ఇప్పుడు అదే ప్యాన్లో 1 కప్పు పంచదార వేసుకోవాలి. ఇప్పుడు నేను చూపించిన కప్పుతో పంచదార వేసుకోవాలండి. అదే కప్పుతో వాటర్ వేసుకోవాలి. 1 కప్పు పంచదారకి 1 కప్పు వాటర్ వేసుకుని పంచదార అంతా కరిగే వరకు అలాగా కలుపుతూ ఉంచుకోవాలండి. పంచదార కరిగితే సరిపోతుంది, పాకం రావక్కర్లేదండి. ఇప్పుడు ఈ బ్రెడ్ ముక్కలన్నీ కూడా ఇందులో వేసుకోవాలండి. వేసుకుని లో ఫ్లేమ్లో అలా వేపుకోవాలి. ఇప్పుడు 1/2 టీ స్పూన్ యాలకుల పొడి వేసుకోవాలండి. ముందు మనం రెడీ చేసి పెట్టుకున్న జీడిపప్పు పేస్ట్ ఇందులో వేసుకోవాలి. ఈ జీడిపప్పు పేస్ట్ వేయడం వల్ల చాలా టేస్టీగా ఉంటుందండి. కొంతమంది జీడిపప్పు వేసుకుంటారు వేయించుకుని. ఈ జీడిపప్పు పేస్ట్ వేయడం వల్ల ఈ నేతిలో అదంతా ఫ్రై అయ్యి ఈ బ్రెడ్ ముక్కలకు పట్టి చాలా టేస్టీగా ఉంటుందండి. అలాగా లో ఫ్లేమ్లో దగ్గరికి ఉడికించుకోవాలండి. కాసేపటికి దగ్గరికి అవుతుంది. కొంచెం దగ్గరికి అయ్యాక 3 టేబుల్ స్పూన్ల నెయ్యి వేసుకోవాలండి. నెయ్యి మీ టేస్ట్ని బట్టి వేసుకోవచ్చు, కానీ ఇందులో నెయ్యి ఎక్కువ వేసుకుంటే బాగుంటుందండి. వేసుకుని ఒకసారి అంతా కలిసేటట్టు కలుపుకోవాలి. ఇప్పుడు 1/4 కప్పు పాలు వేయాలండి. ఈ పాలు వేయడం వల్ల టేస్ట్ చాలా బాగుంటుంది. ఈ పాలు జీడిపప్పు పేస్ట్ వేయడం వల్ల బ్రెడ్ హల్వా చాలా టేస్టీగా ఉంటుందండి. అలాగా చిన్న మంట మీద ఇలా దగ్గరికి అయ్యే వరకు ఉడికించుకోవాలి. ఇలా దగ్గరికి అయింది కదండి. ఇలా తిప్పుకొని స్టవ్ ఆఫ్ చేసుకుని ఒక బౌల్లో వేసుకోవాలి. అంతేనండి, బ్రెడ్ హల్వా రెడీ అయిపోయింది. ఇలా జీడిపప్పుతో గార్నిష్ చేసుకోవాలి. చాలా బాగుంటుందండి, చాలా టేస్టీగా ఉంటుంది. చాలా సింపుల్గా కూడా అయిపోతుంది. పిల్లలకు కూడా చాలా బలం. ఫస్ట్ టైము
నా ఛానల్ చూస్తున్న వారైతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, మీకు తెలిసిన వారందరికీ షేర్ చేయండి. తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ.